రాజస్థాన్ మరియు మధ్యప్రదేశ్లో కాఫ్ సిరప్ తాగి 9 మంది పిల్లలు చనిపోయారు. పిల్లలకి కోల్డ్ కాఫ్ వచ్చిందని పేరెంట్స్ సిరప్ తాగించారు. కానీ ఆ సిరప్ తాగినాక ఆ పిల్లల కిడ్నీ ఫెయిల్ అయి చనిపోయారు. 2 ఇయర్స్ కింద ఉన్న పిల్లలకి కాఫ్ సిరప్ ఇవ్వకూడదని ఇండియన్ హెల్త్ మినిస్ట్రీ సీరియస్ వార్నింగ్ ఇచ్చింది. 4 ఇయర్స్ కింద ఉన్న పిల్లలకి వాడే సిరప్ ఒక్కసారి ఓపెన్ చేసి యూస్ చేశాక 30 రోజుల వరకు సేఫ్గా ఉంటుంది. 30 రోజుల తర్వాత ఫంగస్, బ్యాక్టీరియా ఫామ్ అవుతుంది. దీనివల్ల కిడ్నీ, లివర్ ఇష్యూస్ వస్తాయి. ఇంట్లో సిరప్ ఉంది కదా అని జలుబు చేయగానే పిల్లలకి తాగించకండి. ఒక్కసారి డాక్టర్ని కన్సల్ట్ అయ్యి తర్వాత వాళ్ళు ఇచ్చిన మెడిసిన్ని వాడండి. మనం జాగ్రత్తగా ఉంటే చిన్నపిల్లల జీవితాలు రక్షించవచ్చు.